ចាសសួស្តីលោកអ្នកនាងម្នាក់ស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានចាសថ្ងៃនេះនាងខ្ញុំភិរតនាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃព្រហស្បតិ៍800ខែពិសាខឆ្នាំរកានពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី18ខែឧសភាគ្រិស្តសករាជ2017ចាសលោកអ្នកនាងនិងម្នាក់ស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ភាគបន្តនៃសេចក្តីរាយការណ៍របស់លោកថៃពីយ៉ាស្ដីពីការជួបប្រជុំបំភ្លឺបញ្ហារបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមនាវត្តពោធិវង្សជាក្រុងប៉ារីសកាលពីថ្ងៃអាទិត្យទី14ខែឧសភាឆ្នាំ2017នាទីភាសាខ្មែររៀបរៀងដោយលោកសានសវិតតាមដោយនាទីសំឡេងស្ត្រីខ្មែររៀបរៀងដោយអ្នកគ្រូសុផានិបៃបន្តមកទៀតនាទីតន្ត្រីប្រចាំថ្ងៃរួចហើយមាននាទីវប្បធម៌អសរសាស្ត្ររៀបរៀងដោយលោកប៉ាពីយ៉ុងតមកមាននាទីវិបត្តិសង្គមខ្មែរនៅសតវត្សរ៍ទី19ក្រោមការគៀបសង្កត់របស់សៀមនិងយួនរៀបរៀងដោយលោកនួនសុខវាងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាស់ជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីរាយការណ៍របស់លោកថៃពីយ៉ាស្ដីពីការជួបប្រជុំបំភ្លឺបញ្ហារបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមដែលមានលោកថៃងប់ថៃចូលរួមនាវត្តពោធិវង្សជាក្រុងប៉ារីសកាលពីថ្ងៃអាទិត្យទី14ខែឧសភាឆ្នាំ2017ចាស់តទៅនេះជាសេចក្តីថ្លែងរបស់ព្រះគុណម្ចាស់ងិនផេនអន្តបញ្ញាសង្ឃាធិបតីវត្តពោធិវង្សនៅចុងសៀមានជាក្រុងប៉ារីសក្នុងកិច្ចប្រជុំបំភ្លឺបញ្ហាសម្ព័ន្ធខ្មែរក្រោមចាស់សូមអញ្ជើញស្ដាប់ដូចតទៅខ្មែរបែកបាំងខ្មែរត្រឹកលាំងគួនបារាជ័យខ្មែរត្រូវត្រូវបាំងបើខ្មែរបែកបាំងខ្មែរយឺតជាងបងដីមិនខានខ្មែរមិនចាំគេនិចម៉ែអើយកុំភ្លេចខ្មែរត្រង់ជានិចជានិចកុំឲ្យព្រួយបានកលបេងសត្វត្រូវអាត្មាអមិនមែនជាបងប្អូនកម្ពុជាក្រោមទេប៉ុន្តែជាខ្មែរដូចគ្នារឿងក្រោមហើយរឿងលើនឹងជារឿងដែលយើងសន្មតយើងចែកគ្នានៅសម័យក្រោយនេះទេបានពីដើមមកយើងខ្មែរជាមួយតែគ្នានឹងគ្មានលើកមានក្រោមអីទេហើយពូជបូក៏ជាមួយតែគ្នានឹងបានបោះអញ្ចឹងហើយបើនិយាយតាមសន្និមត់អាត្មានៅលើប៉ុននិយាយតាមសេចក្តីពិតឬទឹកចិត្តអាត្មាអត់មានប្រកាន់ថាលើថាក្រោមអីទេចំណពអញ្ចឹងហើយសុខទុក្ខរបស់ខ្មែរយើងនឹងទាំងលើទាំងក្រោមហ្នឹងអាត្មាក៏ទទួលស្ដាប់ទទួលជួយគិតគូរតែងទួយតាមសមត្ថភាពខ្លួននឹងទៅហោហែចឹងមកដែរចំណពហើយចំពោះហពន្ធហ្នឹងក៏អាត្មាធ្លាប់តំណាក់តំណងធ្លាប់ជួយឧបត្ថម្ភអីតិចតួចហូហែយ៉ាងមិនដែរប៉ិនទឹកក្នុងពេលមិនដឹងជាថ្មីឬចាស់អាត្មាក៏មិនដឹងដែរបាទអាត្មាទៅមិនដឹងហិចហៀងប្រហែលជា1ព្រឹកខែឬ6ខែហ្នឹងតាំងដូចមានអាត្មាចង់និយាយអីច្រើនណាស់ថាដូចមានរអុសឋានអីអញ្ចឹងនៅក្នុងក្រុមបងប្អូនខ្មែរយើងហ្នឹងគឺថាសង្កត់ធ្ងន់ទៅលើអ្នកដឹកនាំខាងសហព័ន្ធហ្នឹងអាត្មាបានឮតតគ្នាមកហើយសេចក្តីពិតប្រកបនឹង
ยังไม่อัตมามันบานดังเท่หายขนงจัดอัตมาก็มันจ้องโรคพอโรคเต้าดำใบตันดำเนี่ยได้กระดาเท่อาเทคือถ้าบอสนาจะอายโรคพิธีไม่นะเรื่องราวนั่งเมียนหายปัญหาเรายังมันใบกับโกกับกายเอกชนยังอายกับโมลเนวิงยังไม่อ่อยบานจิตนัดดึงมอมบานอาธมาธาอันนั่งจะจบใจหรือบอกยังจุใจบ่อยืงอันประกันอายืงประมูลบานเตอันนั้นเจี๋ยหายเจี๋ยตกนูลมวยมันละอ้อดอยืงนั่งอัธมาโยลคืนจังบานอัธมาจ้องจำเรียบบองโอนดังอ้อถ้าอ่อยกิดโรคมัดโยบายอย่างไม่ดำใบยืงบานจวกจุ่มเนื้อวิ่งทำไมเอายืงบานสามกี้จิตสนัดรึงมอมรางวิ่งนั่งเต่าเต่ากึศต่างออกเนี้ยเต่าปรังตาตลอดเผาหนึ่งอาธรรมะบานช่วยกึศคละขนมเปรทำไมนี้อาสาบานจูบหนึ่งโลกไทยเวียนก็เจยมอไอวอดหนึ่งไอแต่ตัวจะทั้งไงน้องโลกผู้เป็ดปีแก่ในโลกตานสาบุตรกระหม้อโดยไล่ปีขณีเตะปั้นมาจูบขณีเป็ดเลยกับปุ่งชันทั้งไงตรองไอ้อาตมาท่าอาตมาจ้องจูบจ้องสู้เรื่องราวหนึ่งคลักได้ตอนกอดพิษาบายเฮ้ยบานมาจูบอาตมาเนาะน้องกลายดุงคุยน้องเนาะดักไอ้คุยนั่งเต้าปั่นทำไรดุงพี่แกก็ดังเสมอเทียดผัวสาก็เอาเลืออาตมาไอ้ดุงทานสาบุตรหลวงพี่นั่งยัยเนี่ยปัญญายัยเนี่ยนั่งโดยที่สลับเนี่ยมันตอนบ้านแต่มาสลับมือเต้าจังบ้านจังโลกบุตรไอ้นั่งอัตมานั่งบ้านยัยถ้าตาเยื่องอายเมียนปิธีนารวบรวมในวิบานเด้ตามหลักคันิกะบ่เยิงจมันบ่ไอ้บ่อายจูบในบ้านอัตมาถากูเทวเจียสันบาทวิสมัญไอ้มวยตาเมนหัดเมนฉลาดไอ้เธอบานเด้ไอ้เยิงก้มเวญญะโรคนาข้อนาเศร้าเนี่ยจ้านั้นก็อ้อยมาชอชมุเธอเจียคณะกรรมการถาปวนเต้าหมอต้องอ้อคนเจยหมอเนี่ยทำไมนั้นก็จองหมอคลาก็หมอหมอไอ้ยังตุกซิดนั้นอ้อยบองพูนกรรมประเจียกร้อมที่เนี่ยสำไรไอ้ยังตั้งชัดต้องอ้อคนเต้าบ่สำไรอย่างไม่ยืมประบุคนี้สามกี่คนี้ดาวอย่างเท่าเอาจบเรื่องกันอย่างเท่าบางแต่มาเยอะเท่าดับคนี้มันตอนบางเทจะมองก็ตอนบางเทนี่จะการจูบจะบอกม้าจังหายนั่งใส่บองโอนจังออกเนื้อกิดไอ้ปรังปรายเธอไม่หล่อเธอเต้านะปนกิดอ่อยเธอละอ้อนะคนตันดามเจ้ตันดามดังตันดามบะแก
สำหรับอันนุ่มรอเด้จอนบอกฮะอาจารย์ฟังเลยไอ้ตาตะยืนตะเตาเราน้องนั่งแม่เราแม่เรารู้ได้จอนบอกนั่งเราเราไอ้จอนบอกนั่งมากันจิ้มเรียบนั่งธรรมะน้องฐานะจิตขมายตัวใบขมายเลือดขมายกรอบไอ้ก็ด้อยมาพระเราจะคิดจิมวยร่วมจิมวยตามคำพูดอาตมาอาเธอบ้านปนแต่เวดังรูปบ้านมาไงนะบะรอบบะรอบใบเปลืองก้าวซะว่านำโรงนะไอ้บะรอบตามธรรมดาไปสมบูรณ์นะហើយសុខភាពក៏មិនល្អមិនមិនល្អថ្ងៃហ្នឹងមិនល្អតាំងពីក្មេងមកគេមិនថារស់ផងគេមិនដឹងថាថារស់ប៉ុន្តែបានបានបុណ្យព្រះជួយបានមកបួសទៅប្រជានៅនៅមកចឹងហើយអស់លោកយល់ຫມិច្គិតຫມិច្និយាយຫມិច្និយាយទៅស្មោះអត់ខត់ទេណាអត់ខត់សេរីភាពរបស់លោកទេអត់ខត់ការចេះដឹងរបស់លោកទេលោកនិយាយថាຫມិច្ល្អសូមអញ្ជើញចុះបើល្អខាងគ្រោះគ្នាក៏ប្រឹងទៅបើល្អខាងរួមរងនេះវិញគួរគិតរកឧបាយតែរឿងច្បាប់ត្រឡប់អត់អត់បានដឹងទេអត់ថានិយាយតាមការយល់ដែលបានបូរៀនក្នុងសាសនាប៉ុណ្្នឹងទេឥឡូវអាត្មាសូមបញ្ចប់យោបល់អាត្មាប៉ុណ្្នឹងហើយបានក៏ហើយអញ្ជើញសិក្សាគ្នាទៅនិយាយទៅអាត្មាបើគួយស្ដាប់នឹងបានអាត្មាគួយស្ដាប់បើគួយស្ដាប់បានអាចរកអីគួយទាំងណាឬក៏ឡើងកត់អានឹងសូមអធិស្ឋានព្រោះអាត្មាមិនទៅជាមកមួនទេមិនសំជាប៉ុណ្្នឹងចាសសេចក្តីនៃការនេះនៅមានតសូមរងចាំជើញលោកអ្នកនាងស្ដាប់នាទីភាសាខ្មែររៀបរៀងដោយលោកសានសវិតចាសដែលថ្ងៃនេះលោកនឹងលើកយកពាក្យពេចន៍ខ្មែរមួយចំនួនមកអធិប្បាយជូនស្ដាប់ដូចតទៅសួរអរលោកនាងមេអ្នកស្ដាប់ជាទីគោរពអានខ្ញុំបានលឺអ្នកគ្រូសុផានីបៃលើកយកភាសិតថាតួឯងមើលមិនសូវឃើញច្រើនឃើញតែតួគេយកមកអធិប្បាយនឹងធ្វើឲ្យខ្ញុំដូចជាញាក់មិនសូវហ៊ានចាប់កំហុសគេក្នុងការនិយាយឬសរសេរភាសាខ្មែរក៏ប៉ុន្តែខ្លួនខ្ញុំខុសពីក្នុងភាសិតនឹងបន្តិចត្រង់ថាខ្ញុំចាប់កំហុសគឺចង់ជួយកែអ្វីដែលគិតថាខុសហើយហើយវាត្រូវមកវិញហើយខ្ញុំក៏មិនដែលអួតអាងថាជាមនុស្សមិនមានកំហុសនោះក៏ទេដែរគ្រាន់តែចង់ជួយរំលឹកគ្នាតែប៉ុណ្ណោះមុននឹងនិយាយវែងឆ្ងាយខ្ញុំសូមបញ្ជាក់ថាខ្ញុំដឹងថាខ្ញុំបានយកភាសាយួនមួយម៉ាត់មកប្រើអំបញ្ញមិននេះគឺពាក្យថាញាក់ខ្ញុំនិយាយថាភាសិតធ្វើឲ្យខ្ញុំមានអារម្មណ៍ដូចជាញាក់មិនសូវហ៊ានចាប់កំហុសបាទនេះវាជារចនាបថឬ style ម្យ៉ាងក្នុងការនិយាយស្ដីបាទញាក់ជាកិរិយាមានអធិប្បាយនៅក្នុងវចនានុក្រមសម្ដេចប្រែថាខ្លាចមិនហ៊ានជាដើមតែខ្ញុំនិយាយញាក់ផងមិនហ៊ានផងជាការសង្កត់ន័យនៃពាក្យខ្លាចត្រែងរែងចិត្តខ្ញុំនិយាយពាក្យមានន័យដូចគ្នាស្ទួនគ្នាបានហើយក៏អធិប្បាយថាដើម្បីសង្កត់សេចក្តីឬបញ្ជាក់ន័យក
กับตาขยมดูจีจำบานได้ท่าขยมทรับริกวนเนี่ยนะได้จุดเจ็ดในเยท้าขณะเปลนักขยมบาดคิดท่าขณะหนึ่งเปลเวทโดยตะเคียมันได้เป็นในเยท้าขณะได้ประเทศเยทและขนมวิบัติมันได้บานจีจุดเจ็ดในเยท้าขณะเปลได้ประเทศเยทและขนมวิบัติในชนะตัวเองมาเคยท่ามนุยเยิ้งเมียนรัสนิยมคือจำนวนเจ็ดขอกเนียมีนมาแตะอยู่บอลนั่งแบบเซ็งขี้นี่ตาตรองนาเต้าดาวจีกใส่บรรทัดในเพียบรำเต้าโดยเปียธาปาตุกรรมปาตุกอในขย่มหนึ่งขมายได้กิดธาขลุ่นดังลำปลาสมอ้อยเจงสำเร็งธาปาตุกรรมปาตุกอก็บรรทัดมีนขมายประมาณเนี้ยกิสดับกินเอาแต่ธาปาตุกรรมปาตุกอเปียธาปะท่อมปรัฐากูอานท้าปะทอมก็เนาแต่บะทอมเบสกะกรรมก็เนาแต่เบสกะกรรมนาทายเต้าเกก็ตอบมาวิงท่าจ้อโบราณมาได้มันท่าโบราณบุพามาได้มันท่าบุพาดิฉันเห็นเดิมได้เป็นให้สำเร็จไปเลยสังสกฤตบุเมนชาลบอเดคือบอเกจังสำเร็จเจียปอรีแอคชั่นบอหรือก็โบคือเจียสำเร็จในอักษรโปหรือว่าไปสังสกฤตวิ่งโดยเจียปีธาปริพุทธกิธาบุตธามันเหมือนพุทธาเทวะทำไมยังไม่เชื่อบอโดยเจียขนมปีธาบอลานบ่มเบาเบ็ดโดบาบกเสด็จดิฉันหายขมายบานโยกเพียสาคลังโยเปียคลังคละหมอกปลาใจสำเร็จตามขมายคือปอเจียบบ่อถวยเมียนกาจิรบุกจิรบอลจำบัดเตาปลากาจองจำเจียสำคัญบ่ขนองวัจนานุกรรมสมดัชเมียนเปียบ่อเมเปียบ่อเมียนปีพนัยคือบ่อได้ใจสำเร็จบ่อหนึ่งบอได้เจงสำเร็จเจียปอในชนัยภาษาจีนโลกเนี่ยเนียงเราเปียคละโดยเจียเปียทาปาเดะเมาขนมพี่อาสอบอเจงสำเร็จบอมันเคยเอาบางเต่าพนายบอเจงสำเร็จปอบ่าอย่างเตี้ยเปียทาโบราณคลังกับกีธาปุราณะบบพาหรือบสบาคลังกีธาปุชปาดิฉันจะดามอารมณ์ในนี้จะตีเมตรีภาษาขมายึงสะเซรินิเย่เขาเต้ากบุญอัคราวิโรธหรือก็ไวยากรณ์เมื่อเต้าเวียมันพรำเต้าแต่เพียจันเมื่อมันเศร้าดังทักข้อประมาณที่บาเจียภาษาอังเลหรือบารังตะวิ่งสะเซข้อขบุญเวียกรณ์หนึ่งลิทโลใจเมาดังเพลียมสำหรับในอ่านได้แก่เจ้าภาษาดังนั้นสมเมตานิเยสได้หรือสเซเภาษานาก็ได้ได้ก็ได้ปรองประหยัดปิดนาให้สเซข้อนิเยข้อผมเมียนหนาเกี่ยวกับบังเจ้าหนูหลายแต่เวียซอยเคยท่าเยิ้งมันดังภาษาบัดไงนี้มาลองที่เข้มสมรุมลึกเปียปีใบมัดนะผมเมียนโรนเอาปีกร้ายหรือเอาปีมุกเพียตาเวติกาดานเหมือนเมียนโรตามปีกร้อยหรือโรนเอาปีมกเพียตาเวติกาทาวิกากติกาสัญญาบรรดาเอเอนึงอันเมียนโรเตวะหายต่อตัวนี้ก็สมจวนอ้อลุนในเนียงมันต่อตรองตรับสดับสันดายประสองเครียดจุนาตรองอธิบายอย่างปีกาปราภิษาขมาอย่างน้าบานตรำเต้าดาจีสำเร็จทอดมาตั้งตาปีสมัยมุนสังเกียมคือกาปีสมัยสังคุมเรียนนิยมเนาทศวรรษนับมาปันประมาณร้อยหกสิบไปจ้องๆนะมุนสมได้ตรองสายที่วงกวนคิดอันนั้นฟังเนี่ยที่ลูกโลกมันจะเสียเกี่ยงมันเมียนกี่สู้ทำไมจะเสียเกี่ยงจะเสียอันดุคืนปีปกเกี่ยงทมข้างหลังจัดอ่ะมื้อนี้ได้ซ้อลูกนะมื้อเสร็จเดี๋ยวโฆษณาการมันหมด
Cái xe vứt và đế xa rạc mà so với hồi ba tầm ruột nế hồi đế hồi xa rạc anh nâng chìm nóng đặc trường khi ta là nạn niềm rai thá chất không? Hai bộ mình chất các bạn chứ sao vứt và đế xa chứ các bạn rai thá ca nức khơi nó phải trở tam tập càng nức khơi hay càng nức khơi hay sợ đại sầu anh nó phải trắng tam tập mà phải dọc làm như phải tham sạch đấy sợ đại sầu sạch đấy sợ đại sầu đặt vùng cho chọn anh nói dân không phải chân anh không dân nhiên là hỏi anh ấy thầm rắp chắc là nạn niếm thầm rắp nông đặc trường ba chỉ nông đại dưỡng chứ cả là các niếm rưu cho chỉ vứt và đế xa rầy thế chứ thầm nông niếm vứt và đế xa rầy hồi ạ thầm anh tình vô xàm nẹ xua lúc thì xua cho nắng đi thật kịch ngon vượt và đệ xa đấy và chia thay lưng kiệt thực đấy vượt và đệ xa thì mì tại đó đặc lòng vượt và đệ xa đấy vượt và đệ xa thì mì đứa xa thì nay của bạn ta mà so với sầm lây tấu nó nếu người sắp tầm nên phải chạy vía và xa lại thật ở chơi kia trai lưng rồi ở chơi thì phong lưng thì thay lưng mà phong sắp tầm lưng là lấy những người đối với tỏa răng chứ nó trái thá nẹt miến buông được tí rồi chân nó rất là lạ ấy nhà kiệp lạ kiệp kiệp ở đây sao không nhỉ kiệp cái phần ăn ấy ở bản của cô lan ấy kiệp này ờ chỗ đã lên thấy kiệp chứ như mình chết kiệp đó có cái này mà chơi nhé mấy con mình chạy chạy ở đây chạy chạy bằng lúc đó chạy ở đây chạy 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 nhạc nên thì cái đấy cũng ai khỏi biết nó là thông nó hàng lâu chất hàng lâu thơ phát sản này cũng chỉ thông nâng cả năng mùi hết bởi dường dưới đó lâu thơ tới vượt vào đây xa rắc nó chỉ tu thơ mình mến chỉ tu vì này thế con vì này nó ai nhóm mọi cái vượt vào đây xa rắc nó mình mê nì dê thì ca là o thì nì dê thì ca ạc lọc dê thì tục thì cầm hộp thì bạp thì tục ấy thì dường thơi đó vì chú rồi hỏi là chú rồi hỏi mình đang kè mình kè hơi con chất nó ngầm sợ lạ mất là kè nà tô chất mà dường ra thả tô chất các bạn nói thả tô chất sợ lết lúc đặt vô một chó có ca tô chất sợ lết à lơ à lơ đặt vô một chó thế anh đưa phật pháp nó vượt vào đây xa lắm đặt chống đặt vùng cả chợ thôi thế cho cái này anh đưa người trực tiếp cái phần thứ hai nó là gì vậy đấy cái gì của ngoài này chứ cá ออกกะติกาบุจจะโตจะอุปจารคือไตรตรองนี้โตจะนั่นนั่นนี่คือมนุษย์เนี่ยมีการโตจะจังนั้นบัดนี้นึกจังเด้อว่าโตจะคือสบายสาวคือคือไอ้ผู้ภายอุปมาทําได้ยืนเยติคุณสายมาได้อ่ะปุ๊บเนี่ยดาบิดาจังให้ยืนการเนาะบุพพลแรงมูลเมา
บางปูนเปียกสามารถเมืองเงยก็ตื้อเธอไอ้ก็ตัดดาวก็หายจัดไอ้ดาวคลุ้นอยู่ทั้งหมดหลังนึกล้างเงินลบเงินบาทลบเงินบาทอีกจะนึกล้างโต้จัดนึกสบายคลายโยนสบายก็ตุกตุกสนามแหละโต้ตุกบักสายให้ลบเลียให้ฝนนึกจะสบายคลายนึกบัตรตรงเงินอ่ะมันหนุ่มสาวอันนี้เรียนกับในหัตถแมนเย่ต้องเคยจิตเหล่าท้อความตายกลับหนึ่งเรียนมนุษย์คลาสเนี่ยเด็กน้องเยาวชนสมเพียรเนี่ยที่นายสมบัติพลองมอนายสมบัติพลองมอจิตเตี้ยกระหักใครเหมือนซ้ำเหมือนลมเย่ตอนอัตถแมนมันตกประกันนี่ก็ทางโดยจิตเยี่ยงแจ๊กแต่ลงร้ายแม่งกับเราที่ติดตามน้ำลูกนานน้าคนบางสมบัติถ้าผมมุกหลอดเดียวนี้คงจะเมียนเกริบคนนึงเทียบอ้องได้ได้หลุดปรังมาลังหายแผลของกุ้ยอุ่นพอดแผลจัดจันทร์ของกุ้ยอุ่นพอดได้นางคุยเสียงของกุ้ยท่านขาดนั่นเย่คล้านของกุ้ยมีสบายจัดนั่นเย่ขึ้นขึ้นของกุ้ยมีสบายจัดน้องโลกน้องกุ้ยเมียนนางมันถูกกุ้ยรู้จังที่นึงเทแต่จัดแต่ดาวใจร่างมือมันเป็นจัดเนี่ยเธอกาหาทั้งไงโอ้ยบ่ปันดาวไปจัดหน้าหารือว่าจะตกอ๋อลุนเนียงเป็นสตาร์ไปชูขมายพบโลกยติกรุปราบานเนตีเพศาขมายมวยสัปดาห์มีมัดแค่นี้สมมันชอบตัดแรมนะจ๊อยังบ้าสมสเลยสิเรียอธิบายระบอสมดัชเจียมจ้าแต่เป็น